내면에 있는 평화로운 안식처에서의 여정이 시작됩니다. 안식처에서 자신의 기분과 육체적, 정신적인 면을 다루는 것이 얼마나 쉬워봅니다. 푹신한 의자에 둥지를 튼 것처럼 편안하게. 지금은 휴식 중. 네, 그렇게요. 좋습니다. 평화의 안식처에 온 건 출산을 할 때 피곤함과 공기 속도를 천천히 늦추면서 지금은 진통 중. 해줍니다. 제가 많이 아파. 은정아, 화이팅! 할 수 있다. 할 수 있다. 할 수 있다. 지금도 잘하고 있다. 인꼬도 화이팅! 아빠도 화이팅! 엄마도 화이팅! 은정아 화이팅! 신호 와서? 인꼬 만나러 가는 길. 은정아 힘내! 화이팅! 은정아 잘하고 있어요. 힘내요. 인꼬마 화이팅. 인꼬도 화이팅. 자, 처음에 엄마가 먼저 주시는 거예요. 숨 먼저 크게 들이마시고 숨 한번 숨 크게 들이마시고 숨 참고 하나, 둘, 셋, 넷. 엄마 먼저 쭉딱 길게 많이 당기세요. 머리만 셋, 넷, 더 밀어. 다섯, 여섯, 일곱, 여덟, 아홉. 잠 쉬고 한 번 더. 하나, 혼자 해요, 혼자. 둘, 셋, 넷. 혼자 하면 팔꿈치 혼자 바깥으로 옳지 넷. 혼자 한 번 더. 옳지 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 후 한 번 하고. 자 이제 힘드세요 힘들하면 주시고 한 번 더 볼까요? 지그시 하나, 둘, 셋, 넷. 오케이 빠져요 오케이 후 하시고 잘하셨어요. 그러면 다리 내려놓을게요. 한숨 쉬고 후. 잠깐만요. 됐어요
인거야. 됐어. 고생했어. 인거 베이비. 아빠야. 고생했어. 인거야. 떨려? 아니? 그럼? 두근거려. 설레이고. 오늘은 태어나는 날. 이제 곧 인꼬를 만나는데. 은정아 어때? 긴장돼. 빨리 만나고 싶다. 보고 싶다. 이거. 아이고, 아빠 목소리. 빨개 엄마 때문에. 인꼬야. 꼬잉꼬잉. 인꼬. 옳고. 아빠 목소리. 인꼬야.